사랑하는 아들아, 사랑하는 딸아, 너는 우연히 태어나지 않았단다. 너를 향한 놀라운 계획을 품고 내가 너를 지었단다. 네가 네 삶의 모든 것을 다 알지 못하고 이해하지 못해도 괜찮아. 내 삶의 주인이 누구인지 아는 것이 중요하단다. 내 삶의 주인은 너를 창조한 나다. 그러니 내 삶의 목적은 내 안에서 찾을 수 있단다. 내가 너를 지은 이유는 너를 사랑하기 위해서란다. 내 모든 힘을 다해 너를 사랑하고 온 마음을 다해 너를 사랑한단다. 너를 향한 나의 사랑에는 조건도 없고 한계도 없단다. 내 사랑은 너의 연약함을 다 덮고도 남을 만큼 충분히 크단다. 어떤 가정에서 태어났는지, 어떤 학교를 나왔는지, 어떤 실패를 했는지, 그런 것이 네 인생을 결정하지 않아. 너의 인생은 내가 결정한단다. 나는 너의 실수와 실패, 네가 억울하게 당한 그 모든 일까지 사용해 내 삶의 목적을 이룰 거란다. 나는 너의 인생을 놀랍게 계획해 놓았고, 나의 계획은 네가 생각하는 것보다 훨씬 더 크고 놀랍단다. 네가 어떤 실수를 해도 나의 계획은 변하지 않고, 네가 어떤 실패를 해도 반드시 이루어진단다. 그러니 너의 삶을 다른 사람과 비교할 필요가 없단다. 사랑하는 딸아, 사랑하는 아들아, 나는 너의 사랑을 원한단다. 나를 사랑하는 것은 내가 귀하게 여기는 것을 너도 귀하게 여기고, 내가 미워하는 것을 너도 미워하는 것이란다. 내가 가장 귀하게 여기는 게 뭐겠니? 바로 너란다. 내 모든 것을 포기하고 내 아들까지 내어주며 너를 사랑했잖니. 그러니 너는 너 자신을 사랑해야 해. 네가 잘나지 못했어도, 사람들이 너에게 뭐라 해도, 너는 너를 판단하고 비난하는 것을 멈추고, 내가 너를 아무 조건 없이 사랑하듯 너를 사랑해야 한단다. 너를 사랑하는 것이 나를 사랑하는 것이란다. 너는 너를 사랑하고 너를 사랑하듯 내 가족과 이웃을 사랑해야 한단다. 그것이 나를 인정하는 것이란다. 사랑하는 아들아, 사랑하는 딸아, 네 인생은 내가 어찌할 수 없을 만큼 심각하게 망가지지 않았단다. 내가 너의 모든 것을 회복시켰단다. 나의 계획을 이루기에 필요한 모든 능력이 이미 네 안에 있으니 너는 그 능력을 사용하면 된단다. 사랑하는 딸아, 사랑하는 아들아, 나를 즐거워하고 나의 즐거움에 참여해라. 나의 뜻에 너의 삶을 올려놓고 너의 삶으로 나의 이름을 높여라. 너의 모든 일을 통해 나를 드러내고 알려라. 너는 이 어두운 세상의 소금과 빛으로 지음받았단다. 지금 너의 모습과 상관없이 너는 세상의 소금이며 빛이란다. 너는 너 자신을 뛰어넘어 내 주변을 축복하기 위해 지어졌단다. 나의 사랑으로
이 세상을 아름답게 하는 것이 너의 사명이란다. 사랑하는 아들아, 사랑하는 딸아, 지금 이곳은 네가 영원히 머무를 곳이 아니니 잠시 머물 이곳이 아니라 영원한 나라를 사모하며 살아라. 사랑하는 딸아, 사랑하는 아들아, 너는 나를 닮았구나. 나를 닮았어. 네 말을 통해 나의 성품을 드러내고 행동과 선택으로 나의 영광을 나타내고 삶에서 나의 사랑과 은혜를 보여주고 있구나. 네가 나의 뜻을 알아가고 그 뜻에 순종하며 내 안에서 자라나는 모습을 보니 참 기쁘구나. 나에 대한 사람들의 오해를 풀어주고 오늘도 한 영혼을 내게 이끄는 네가 나는 참 자랑스럽구나. 아들아, 딸아, 너는 내게 소중하단다. 너는 나의 기쁨이란다.